안녕하세요. 소사장 소피아입니다. 지금은 드림마스터를 가는 길입니다. 드림마스터 1기가 이제 시작을 했는데 평일반, 주말반 이렇게 나뉘어져 있어요. 그래서 저번에 주말반 수업을 했고 오늘 평일반 수업을 가는 날이에요. 안녕하세요. 소사장 소피아입니다. 지금은 드림마스터 1기를 하러 갑니다. 근데 그 마음이 너무 좋아가지고 남겨놓으려고 합니다. 지금 날이 진짜 제 마음처럼 눈부시게 환한데요. 지금 나오면서 남편한테 뭐라 그랬냐면, 여보 잘 다녀올게. 오늘 내 꿈이 시작되는 날이야. 이렇게 왔어요. 정말 20대 때부터 하고 싶었던 일인데 이제 워크샵이라는 준비도 이제 해서 오늘 이제 본격적으로 1기가 시작이 되는데 자신감도 있고요. 너무너무 좋은 거예요, 기분이. 그리고 이 과정 자체가 만들어진 게 제 힘이 아니라는 생각이에요. 네, 정말 뭔가에 무한한 힘이 있다는 것, 내 안에. 그것으로 만들어졌다는 것. 오래전부터 꿈꿔왔지만 결국엔 그것을 이루기 위한 어떤 힘과 존재가 있다는 것. 뭐 이런 생각이 되게 어제 만드는데 울컥한 거 있죠. 그리고 아침에도 막 눈이 되게, 어제 늦게 끝나서 몸이 피곤한데 눈이 막 절로 떠지고 행복하고, 가는 길도 이렇게 눈부시게 아름답네요. 제 기분이 그래서 그렇겠죠, 그죠? 네. 주말반 할 때 진짜 갈 때부터 너무너무 기분이 좋았고, 끝나고 나서도 왜 그렇게 행복한지, 네, 제가 정말 하고 싶었던 과정이었어요. 드림마스터는. 그리고 제가 가장 하고 싶었던 거, 그게 언제부터 하고 싶었냐면 정말 20대 초반부터 하고 싶었어요. 20대 초반부터 자기계발 관련 책을 쓰고 싶었어요. 그런 꿈이 있었는데 재테크 책을 먼저 쓰게 됐죠. 네, 참 사람 인생이라는 게 마음대로 되는 것 같지 않아요. 네, 그렇게 하다가 계속 자기계발책을 쓰고 싶은데, 저는 근데 재테크 책도 그렇고 그 전에 냈었던 책들도 다 자기계발책이라고 하고 생각하고 썼어요. 네, 그리고 지금 이 채널도 행복하고 자유로운 삶을 위한 실질적인 팁을 드립니다, 이렇게 말씀을 드리고 있는데, 그래서 뭐 재테크 영상들이 항상 조회수 높은 편이에요. 그리고 유튜브 팁을 알려드리는 것도 조회수가 높은 편이고, 그리고 이번에 책도 재테크 책 한 권, 유튜브 관련 책 한 권 이렇게 쓰게 됐잖아요. 정말 자기계발책을 쓰고 싶은데 근데 아무튼 저는 자기계발이 다 이런 거랑 관련이 있다고 생각해요. 그래서 유튜브 마스터 과정을 운영할 때도 유튜브만 알려드리는 게 아니라 이것이 되게 자기 개발이 되는 그런 과정이고, 그거의 도구로서 유튜브를 사용하는 것이라고 저는 생각하고 항상 수업을 진행하고 피드백을 드리고 있거든요. 그리고 실제로도 그런 부분을 사람들이 느끼세요. 와, 이게 굉장한 자기 성장이 되는군요, 이렇게. 그리고 굉장히 행복해 하시고. 근데 이제 드림마스터는 완전한 자기를 돌아보는, 자신의 무의식을 들여다보고 내가 어떤 생각을 갖고 있는지, 그리고 그런 생각들이 나의 삶에 어떤 영향을 미치고 있는지에 대해서 오늘 배우는 그런 과정이고, 조금 긴 시간 마련을 해서 그분들의 끌어당김 노트를 지금 숙제로 계속 받으면서 그분들을 피드백을 하고 리드를 하고 있는데, 굉장한 책임감도 느끼고 행복해요. 책임감이 굉장히 느껴지는 것 같아요. 저 역시도 되게 배우는 시간이고, 불뚝불뚝 이제 그분들의 고민이나 어떤 것에 대해 쓸 때 상담을 하고 싶은 욕구가 이렇게 올라오는데, 그리고 저는 이제 답이 보일 때가 있는데, 그거를 계속
삼으려고 해요. 그분들 스스로 충분히 찾아낼 수 있어야 이 과정이 끝나도 찾아내실 수 있다고 믿거든요. 그래서 좋은 하루입니다. 그렇게 진행을 하고 있어요. 그래서 그분들 이 찾아나가는 과정을 지금 함께 즐기고 있는데 정말 재밌네요. 그리고 그분들도 재밌어 하시는 모습, 내 안에 이런 나가 있었어? 내가 무의식에 이런 생각이 있었군요. 이렇게 말씀하실 때 굉장히 기쁘네요. 네, 기쁜 것 같고 굉장히 책임감도 많이 느끼고 또 많은 사람들이 아픔이 있구나. 모두가 각자의 상처와 아픔이 있구나도 알게 되었고, 그리고 사람들이 얼마나 강한 존재인지도 알게 되는 것 같아요. 정말 대단한 힘이 내재되어 있구나. 이런 아픔과 상처를 이겨내 온 사람들이구나. 그리고 지금도 이런 뭔가 고민이 있지만 이거를 잘 해결하실 수 있다고, 그래서 훨씬 더 지혜로운 선택들을 해나가실 것이고 또 삶이 더 행복해지고 자유로워지실 거다, 이런 생각을 확신을 갖고 진행을 하고 있어요. 그런 믿음을 드리고 있어요. 네, 정말 뭔가 굉장히 감격스러운 과정? 네, 저도 열심히 성장하고 싶다는 생각이 굉장히 많이 들고 이 과정을 통해서 제가 지금은 도움을 드리고 있지만 정말 제가 성장을 할 수 있게끔 많은 이야기들과 사례들과 이런 것들이 저도 공부를 하면서 배우고 있습니다. 너무 감사한 것 같아요. 여기는 마곡나루역 부근이에요. 사무실이 마곡나루역에 있습니다. 마곡나루역 정말 깨끗하고 좋아요. 집을 사고 싶어요. 돈이 있으면. 네, 항상 탐이 나는 그런 지역인 것 같아요. 오늘은 어떤 분들이 오실까요? 네, 기대가 많이 됩니다. 오늘 어떤 분들이 오실지. 오늘도 좋은 시간이 될 거라고 믿어 의심치 않고 정말 저는 항상 그래요. 귀한 시간이라 생각해요. 저에게도 제 시간이 너무너무 귀해요. 아이 둘을 함께 해야 되는데 뭔가 시간을 내는 것이기 때문에 저도 저의 시간이 소중하기 때문에 남의 시간이 소중하다 생각해요. 항상. 맞아요. 그래서 저를 믿고 이렇게 와주신 분들이 이왕이면 정말 알뜰하게 시간을 쓰셨다는 생각을 받아가셨으면 좋겠어요. 그래서 뭔가 진짜 정말 실질적인 이야기들을 들려드리는 게 저의 늘 그 머릿속에 있는 이야기입니다. 쉽게 가르쳐 드려야 된다. 알려드려야 된다. 내가 아는 모든 것을 총동원한다. 다음으로 미루지 않는다. 다 쏟아내고 온다. 그렇게. 그러니까 어떻게 보면 저의 한계를 다 드러낼 정도로 다 알려드려도 그렇게 해야 다음에 또 채워지더라고요. 또 채워지고 성장을 하고, 그러니까 그런 부분에 있어서는 또 나름의 자신감이 있어요. 나는 이렇게 계속 드려도 또 채워질 것이고 뭔가 새로운 지혜가 채워진다. 뭔가 이런 자신감? 네, 그래서 항상 그때그때 아는 선에서는 최선을 다해서 다 알려드리고, 실제로 뭐 유튜브 마스터 과정도 계속 피드백 드려보면 제가 아는 걸 다 드린다고 생각하는데 다음 주에 또 다음 기술을 들으면 또 새로운 이야기를 또 드리게 되고 드릴 수 있게 되고, 이런 식으로 저도 성장을 계속하고 아는 게 늘어나더라고요. 선순환인 것 같죠? 네, 거의 다 왔습니다. 저도 오늘 한번 직원 시간을 가져볼게요.
화이팅입니다. 여러분도 좋은 하루 보내세요.